రాకా లోకంకి స్వాగతం. మణిపూర్ రాజధాని ఇంఫాల్కి రైలు కూత వినిపించబోతోంది. చుక్ చుక్ రైలు ఇంఫాల్ నగరంలోకి రాబోతోంది. దీనికి ఎన్నాళ్ళు పట్టింది? 75 సంవత్సరాలు పట్టింది. ఈ దేశానికి స్వాతంత్రం వచ్చి ఈ దేశంలో ఒక రాష్ట్రం ఏర్పడి ఆ రాష్ట్రానికి ఒక రాజధాని ఉండి ఆ రాజధానికి రైలు కూత వినిపించినటువంటి పరిస్థితి 75 సంవత్సరాలుగా ఉంది. 75 సంవత్సరాల తరువాత ఈరోజు మణిపూర్లో రైలు యొక్క శబ్దం వినిపించబోతోంది. ప్లాట్ఫామ్లోకి రైలు దూసుకురాబోతోంది. ప్రజలు ఆనందంతో నాట్యాలు చేస్తున్నారు. ఇటీవలే దీనికి సంబంధించినటువంటి మణిపూర్లోకి రైలును తీసుకొచ్చేటువంటి ఒక ట్రయల్ బేసిస్లో ఒక ప్యాసింజర్ రైలుని తీసుకొచ్చారు. ఆ తర్వాత గూడ్స్ సామగ్రిని తీసుకొచ్చేటటువంటి ఒక రైలు మణిపూర్లో ఉన్నటువంటి వాంగైచుంగ్ పావ్ అనేటటువంటి ప్రాంతానికి 2 రోజుల క్రితము సిల్చర్ నుంచి వచ్చింది. సిల్చర్ అస్సాంలో ఉన్నటువంటి 2వ అతిపెద్ద నగరం. అక్కడి నుంచి ఒక రైలు నేరుగా మణిపూర్లో ఉన్నటువంటి వాంగైచుంగ్ పావ్ అనేటటువంటి స్టేషన్కి వచ్చి ఆగింది. అంటే మణిపూర్లో రైలు అడుగుపెట్టింది. ఆ తరువాత అక్కడి నుంచి ఇప్పుడు తమెంగ్లాంగ్ అనేటటువంటి జిల్లాలో ఉన్నటువంటి రాణి గైడిన్లు రైల్వే స్టేషన్కు ఈ గూడ్స్ ట్రైన్ వచ్చింది. ఇక్కడి నుంచి అది ప్రయాణం చేసి ఇంఫాల్కి చేరుకుంటుంది. మొట్టమొదటిసారి మణిపురీ ప్రజలు గూడ్స్ ట్రైన్, ప్యాసింజర్ ట్రైన్ ఎలా ఉంటాయో చూడబోతున్నారు. 75 సంవత్సరాలుగా రైలు ఎక్కాలంటే వాళ్ళకి గౌహతి రావాల్సిందే. గౌహతి దాకానో లేకపోతే అస్సాంలో ఉండేటువంటి లామ్డింగ్ అనేటటువంటి ప్రదేశానికో రావాలి. అక్కడ రైలు ఎక్కాలి. ఈ పరిస్థితి నుంచి ఒక విప్లవాత్మకమైనటువంటి మార్పుగా మనం దీన్ని చెప్పుకోవచ్చు. మణిపూర్ రాజధానికి రైలు వెళ్ళబోతుంది. గూడ్స్ రైల్స్ రాబోతున్నాయి. అంటే మణిపూర్కి ఇప్పుడు అతిపెద్ద సమస్య ఏంటంటే మణిపూర్కు సరకు రవాణా అంతా కూడా రోడ్ల మీదనే జరగాలి. ఈ రోడ్లలో ఏదో ఒక చోట కొండ చర్యలు విరిగిపడ్డా లేకపోతే ఏదన్నా గిరిజన తెగ ఆందోళన చేసినా రోడ్డు బ్లాక్ చేసినా కూడాను మణిపూర్లో కనీస అవసరాలకు సామాన్లు కూడా దొరకవు. అంటే మామూలుగా దేశమంతా 90 రూపాయలు 100 రూపాయలు ఉన్నటువంటి పెట్రోలు మణిపూర్లో 300 రూపాయలు 400 రూపాయలకు అమ్ముతుంది. ఒక 900-1000 రూపాయలకు లభించేటటువంటి ఎల్పిజి గ్యాస్ ఏదైతే ఉందో దీనికి వెయిటింగ్ లిస్ట్ ఉంటుంది. ఈ వెయిటింగ్ లిస్ట్ తర్వాత అది 3 నుంచి 4 వేల రూపాయలకు దొరుకుతుంది. ఎందుకంటే ఈ రోడ్ బ్లాకేడ్ 40 రోజులు 50 రోజులు జరుగుతుంది. సరకు రవాణా చేయటం కష్టం. ఇప్పుడు ఆ సమస్యను తీర్చేందుకు రైలు మార్గం మీద ఈ రాస్తా రోకోలతో సంబంధం లేకుండా, కొండ చర్యలు విరిగిపట్టడంతో సంబంధం లేకుండా, ఉగ్రవాద చర్యలతో సంబంధం లేకుండా నేరుగా రైలు గూడ్స్ సరుకుల్ని తీసుకుని అంటే సరుకుల్ని తీసుకుని మణిపూర్లో దింపగలుగుతుంది. దీని ద్వారా మణిపూర్ ప్రజలు ఎదుర్కొంటున్నటువంటి ఒక పెద్ద సమస్య తొలగబోతుంది. ఇది జిరిబామ్ నుంచి ఇంఫాల్. మణిపూర్లో చాలామందికి తెలియవలసినటువంటి విషయం ఏంటంటే మణిపూర్లోని మధ్య భాగంలో అంటే దాదాపు 15% భూభాగంలో 85% జనాభా ఉంటుంది. ఇదంతా కూడా ఇంఫాల్ దాని చుట్టుపక్కల ఉన్నటువంటి ప్రాంతం. మణిపూర్కి చుట్టూ ఉన్నటువంటి తమెంగ్లాంగ్, జిరిబాంగ్, సేనాపతి, చూడాచాంద్పూర్ వంటి జిల్లాలు ఏవైతే ఉన్నాయో ఇవి కొండలు అడవులతో నిండినవి. 85% భూభాగము కేవలము 15 నుంచి 20% జనాభా ఉంటుంది. గిరిజన జనాభా ఉంటుంది ఎక్కువ. ఈ గిరిజన ప్రాంతాల్లోంచి ఇప్పుడు రైలు మార్గం వేయటం జరుగుతోంది. ఈ రైలు మార్గం 2021లో మణిపూర్ వరకు రైలును తీసుకెళ్తామని ప్రధానమంత్రి మోదీ ఆగస్టు 15 నాడు దేశవాసులకు ప్రకటించారు. దానిని ఇప్పుడు నిజం చేస్తున్నారు. 46 టనల్స్ అదేవిధంగా 153 బ్రిడ్జెస్ తోటి ఈ రోడ్డు నిర్మాణం చేయడం జరిగింది. ఈ టనల్స్ అన్నీ కూడా కొండల్లోంచి టనల్స్ని త్రవ్వవలసి వచ్చింది. తద్వారా రైలు మార్గం చాలా సులువుగా చేరుకోవడం కోసం 111 కిలోమీటర్ల రోడ్డు నిర్మాణం జరుగుతుంది. ఇంకా గమనించాల్సినటువంటి విషయం ఏంటంటే దీనిలో ఒక బ్రిడ్జ్ ప్రపంచంలోనే అతి ఎత్తైన రైల్వే బ్రిడ్జ్ నొనే అనేటటువంటి ప్రాంతంలో 141 అడుగుల ఎత్తు మీద రైల్వే ట్రాక్ను ఒక బ్రిడ్జిని వేయటం జరిగింది. దీనికి ఇంకొక ప్రత్యేకత ఉంది. ఆ ప్రత్యేకత ఏంటంటే ఈ రైలు మార్గం ఇంఫాల్ నుంచి మోరే అనేటటువంటి ప్రదేశం వరకు వెళ్తుంది. మోరే బర్మా బార్డర్లో ఉంది. మోరే దగ్గర బర్మీస్ ప్రజలు, భారతీయ ప్రజలు
కలిసి వ్యాపారం చేసుకుంటారు. అక్కడి వరకు ఈ రైలు వెళ్ళినట్లయితే ప్రజలకు మరింత సుఖం జరుగుతుంది. ఆ తరువాత ఈ రైలు మార్గాన్ని ట్రాన్స్ ఏషియన్ హైవేగా మార్చబోతున్నారు. అంటే ఏషియాటిక్ దేశాలు ఏవైతే ఉన్నాయో, ముఖ్యంగా థాయిలాండ్, బర్మా, లావోస్, కంబోడియా, వియత్నాం, ఈ దేశాల వరకు రైలు మార్గాన్ని వేసేటటువంటి ప్రయత్నం. అంటే ఆగ్నేయాసియా దేశాలన్నిటితో కూడాను సరకు రవాణాని, ప్రయాణికుల రాకపోకలకి సులువును కల్పించేందుకు ఈ వ్యవస్థను ఏర్పాటు చేయబోతున్నారు. చాలా విప్లవాత్మకమైన వ్యవస్థ. ఎందుకంటే నార్త్ ఈస్ట్లో అతిపెద్ద సమస్య రవాణా సమస్య. నార్త్ ఈస్ట్లో రోడ్లు కూడా చాలా బాగుండవు. రోడ్ల దగ్గరకు వచ్చేటప్పుడు కూడాను దాదాపు ఒక అస్సాం వంటి ఉన్నవాటన్నిట్లలో డెవలప్డ్ రాష్ట్రమైన అస్సాంలోనే 1200కు పైగా చెక్క బ్రిడ్జీలు ఉన్నాయి. అంటే ఈ చెక్క బ్రిడ్జీలు ఎంత దయనీయమైన స్థితిలో ఉంటాయంటే బస్సులో వెళ్తున్న యాత్రికులందరూ దిగవలసి ఉంటుంది. ఒక్క డ్రైవర్ బండిని ఆ బ్రిడ్జ్ దాటిస్తాడు. ఆ తర్వాత ప్రజలు నడుచుకుంటూ వెళ్ళి తర్వాత ఎక్కి మళ్ళీ ఇంకో బ్రిడ్జ్ వస్తే ఇదే పని చేస్తారు. సో ఇంత భయంకరమైనటువంటి రోడ్ల నుంచి నెమ్మదిగా హైవేల నిర్మాణము, గ్రామ మార్గాల నిర్మాణము, వంతెనల పునర్నిర్మాణము ఇవన్నీ జరుగుతున్నాయి. రాకపోకల కోసం ఈరోజు అరుణాచల్ ప్రదేశ్కి వెళ్ళాలన్నట్లయితే సులువైనటువంటి మార్గాలను ఏర్పాటు చేయడం జరిగింది. అదేవిధంగా ప్రపంచంలో అతి పొడవైనటువంటి నది మీద బ్రిడ్జ్ బొగీబిల్ వంతెన కూడాను మోదీ ప్రభుత్వం వచ్చిన తర్వాత ఏర్పాటు చేయడం జరిగింది. బ్రహ్మపుత్ర నది మీద కూడాను నంబర్ ఆఫ్ బ్రిడ్జెస్ పెరుగుతున్నాయి. ఇంఫాల్ నుంచి మిగతా దేశాన్ని కనెక్ట్ చేసేటటువంటి రోడ్డు కూడా చాలా అవసరం. ఎందుకంటే చాలా కాలం వరకు ఈ దేశంలో ఉన్నటువంటి పాలకులు ఏం భావించారంటే నార్త్ ఈస్ట్లో రోడ్లు వేసిన, డ్యాములు కట్టిన, వనరులు, వసతులు ఏర్పాటు చేసినా కూడాను రేపు ఎప్పుడో ఏ చైనాయో దాడి చేసి మొత్తం భూమిని కబ్జా చేసుకుంటుంది కాబట్టి మనం ఇక్కడ డెవలప్ చేయకూడదు అన్నటువంటి ఆలోచన ఉండేది. అంటే నార్త్ ఈస్ట్లో ఆయిల్ దొరుకుతుంది. ఆ ఆయిల్ని బీహార్లోని బరౌని అనే ప్రదేశం వరకు తీసుకొచ్చి అక్కడ రిఫైన్ చేసేవాళ్ళు. రిఫైనరీస్ బరౌనీలో ఉండేది. లాభము బీహార్కి వచ్చేది. ఆయిల్ ఉత్పాదన అస్సాంలో జరిగేది. వీటన్నిటి వల్ల అస్సామీస్ ప్రజలు కానీ నార్త్ ఈస్ట్ ప్రజల్లో ఇది మన భారతదేశం కాదన్న భావన ఉండేది. ఆ భావనను తొలగించి భావాత్మకమైనటువంటి సమైక్యతను తేవాలన్నట్టయితే ముందు మనుషుల్ని కలిపేటటువంటి రహదారులను, రైలు మార్గాలను, విమాన మార్గాలను ఏర్పాటు చేయవలసినటువంటి అవసరం ఉంది. తద్వారా ప్రజల రాకపోకలు పెరుగుతాయి, తద్వారా ప్రజల సౌలభ్యాలు పెరుగుతాయి, తద్వారా ఈ దేశంలో ఉన్నటువంటి ప్రజల్లో ఏకాత్మత వస్తుంది. ఆ దిశగా ప్రభుత్వం చేపట్టినటువంటి ఈ మంచి చర్యను ఖచ్చితంగా అభినందించి తీరాల్సిందే. దీనివల్ల మణిపూర్ సహా మొత్తం ఈశాన్య భారతం యొక్క కనెక్టివిటీ మరింత మెరుగుపడుతుంది. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్కు సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాల్ని కామెంట్ల రూపంలో తప్పనిసరిగా పంపించండి.